అద్భుతంగా చాలా వండర్ఫుల్ మాస్టర్ అండి. అది డాక్టర్ సురభి గారు. వారు ఒక కొరియోగ్రాఫర్ అండి, రచయిత, ఉపాధ్యాయురాలు, యాక్టర్గా గత కొన్ని సంవత్సరాలుగా 20 సంవత్సరాలుగా అండి పనిచేస్తూ, అలాగే స్టాఫ్ ఆర్టిస్ట్ ఆఫ్ సాంగ్ అండ్ డ్రామా డివిజన్ అండ్ ది మినిస్ట్రీ ఆఫ్ ఇన్ఫర్మేషన్ అండ్ బ్రాడ్కాస్టింగ్ గవర్నమెంట్ ఆఫ్ ఇండియాకి కూడా వాళ్ళు పనిచేస్తున్నారండి. ఇంకా జ్యూరీ మెంబర్ ఆఫ్ సెంటర్ ఫర్ కల్చరల్ రీసెర్చెస్ అండ్ ట్రైనింగ్ లో కూడా తన కృషి అద్భుతంగా జ్యూరీ మెంబర్ గా పనిచేస్తున్నారండి. ఇంకా తన కృషి ఫలితంగా వీరికి ప్రెస్టీజియస్ స్టేట్ అవార్డు తెలుగు భాషా సంస్కృతిని తెలుగు రక్షణ సంస్కృతి ద్వారా అందించి సత్కరించబడిందండి మేడం గారికి. మరి అంతటి గొప్ప కళా నైపుణ్యం కలిగిన డాక్టర్ సురభి గారు మనతో పాటు సిద్ధంగా ఉన్నారండి జ్ఞానాన్ని పంచుకోవడానికి. సో లెట్స్ వెల్కమ్ సురభి గారు విత్ హోల్ హార్ట్ అండి టు ఎన్లైటన్ us with the divine fragments of the dance knowledge అండి. సో వెల్కమ్ సురభి గారు. థ్యాంక్ యూ. నమస్తే అండి. నమస్తే. థ్యాంక్ యూ సో మచ్. As I am part and parcel of this webinar, I am very happy. తెలుగులో మాట్లాడమని అన్నారు. ఖచ్చితంగా మాట్లాడతాను నా డాన్స్ గురించి. ఐఎమ్ వెరీ కాన్ఫిడెంట్. ఎందుకంటే ఈ డాన్స్ రీసెర్చ్ చేసిందే నేను. ఈ డాన్స్ ద్వారా దైవాన్ని ఏ విధంగా చేరుకోవాలి, మన ఆత్మ ఆ పరమాత్మలో ఏ విధంగా కలుస్తుంది, ఈ డాన్స్ చేయటం వల్ల ఇది ఒక వాహనంగా పనిచేస్తుంది అన్న ఈ అంశాన్ని నేను చిన్నప్పటి నుంచి ఆకలింపు చేసుకోవడం జరిగింది. డాన్స్ చిన్నప్పటి నుంచి చేస్తూ ఉన్నప్పుడు మనకి మనసు, బాడీ అండ్ సోల్, ఈ మూడు, మైండ్, బాడీ అండ్ సోల్, ఈ మూడు ఒకే తాటిపైన నడిచినప్పుడు మాత్రమే డాన్స్ ని చాలా చక్కగా మనము ప్రదర్శించవచ్చు. అదే కొంచెం మైండ్ డిస్టర్బ్ అయిందనుకోండి, ఈ డాన్స్ ని అంత చక్కగా రసజ్ఞులైన ప్రేక్షకులకి అందించలేము అని నా అభిప్రాయం. సో ఈ డాన్స్ కిను ప్లస్ ఆత్మ పరమాత్మకి అనుసంధానం అయి ఉంటుంది. సో ఇందులో చాలా రకాలుగా ఈ డాన్స్ గురించి చెప్పుకోవచ్చు. డాన్స్ ఫిజికల్ గా చెప్పుకుంటే ఇట్స్ ఎ కైండ్ ఆఫ్ యోగా, ఇట్స్ ఎ కైండ్ ఆఫ్ ఎక్సర్సైజ్, ఇట్స్ ఎ కైండ్ ఆఫ్ కమ్యూనికేషన్. సో మన హిందూ ధర్మం ప్రకారం, మన హిందూ సంస్కృతి ప్రకారం మనం కనుక ఆలోచించినట్లయితే డాన్స్ గురించి, డాన్స్ మనం పరమాత్మలో ఐక్యం అవ్వడానికి ఒక వాహకంగా పనిచేస్తుంది అన్న విషయాన్ని కూడా మనం దృష్టిలో పెట్టుకోవచ్చు. ఇప్పుడు కూచిపూడి కానివ్వండి, భరతనాట్యం కానివ్వండి, మరి ఏ ఇతర నృత్యాలైనా, శాస్త్రీయ నృత్యాలు, స్పిరిచువల్ క్వాలిటీ ఉంటుందండి దాంట్లో. సో స్పిరిచువల్ క్వాలిటీ ఎప్పుడు ఉంటుంది, ఎందుకు ఉండాలి డాన్స్ లో అంటే, మన భారతీయ సంస్కృతిలో భరతుడి నాట్యశాస్త్రంలో ఎంతో చక్కగా చెప్పబడిందనమాట. మన ఆత్మ ఆ పరమాత్మలో ఐక్యం కావటానికి ఈ నృత్యాన్ని చెయ్యాలి. బ్రహ్మ నుంచి శివుడికి, శివుడి నుంచి తండుకి, తండు నుంచి భరతుడికి అది నేర్పించినటువంటి గొప్ప విద్య ఈ సమాహార కళ నాట్యం. సో ఈ నాట్యం గురించి బెనిఫిట్స్ ఏంటి అసలు విమెన్ కి అన్న విషయాన్ని చెప్పాలని ఈరోజు మీ ముందుకు వచ్చాను ఈ వెబినార్ లో. విమెన్ కే కాదండి, విమెన్ అయినా మెన్ అయినా ఎవరికైనా ఈ డాన్స్ చాలా బాగా ఉపయోగపడుతుంది. దీన్ని 2 కేటగిరీస్ కింద మనం చూడొచ్చు. ఒకటి ఫిజికల్ గా ఏ విధంగా హెల్ప్ అవుతుంది, మెంటల్ గా ఏ విధంగా హెల్ప్ అవుతుంది. ఈ 2 రకాలుగా మనం డాన్స్ బెనిఫిట్స్ ని ఫర్ ఉమెన్ ఎక్స్క్లూజివ్ గా మాట్లాడుకుంటే, ఉమెన్ కి ఆఫ్టర్ 30 years నుంచి, ఆఫ్టర్ డెలివరీస్ నుంచి, వెన్ ప్యూబర్టీ స్టార్ట్స్, కొన్ని రకాలైనటువంటి ఎయిల్మెంట్స్ మెన్ కంటే కొంచెం ఎక్కువగానే ఉంటాయి. వాళ్ళకు వచ్చేటటువంటి వ్యాధులు కానీ, వాళ్ళకు సంబంధించినటువంటి జబ్బులు కానీ, ఇవన్నీ కూడా డాన్స్ థెరపీ ద్వారా మనం తగ్గించవచ్చు. సో ఫిజికల్ గా మనం ఆలోచించినట్లయితే ఇది మన బాడీకి రక్త ప్రసరణని బాగా అందించేలా పనిచేస్తుంది.
డాన్స్ నథింగ్ బట్ కార్డియో ఎక్సర్సైజ్ అండి. మనం ఇప్పుడు ఏరోబిక్స్ చేస్తున్నాము, జిమ్ కి వెళ్తున్నాము, సో వీటన్నిటి బదులు వాకింగ్ కి వెళ్తున్నాము, వీటన్నిటి బదులు డాన్స్ చేసినట్లయితే చాలా ఫలితం ఉంటుంది. ఈ 3 రకాలైనటువంటి ఎక్సర్సైజెస్ ఏవైతే చేస్తున్నామో అది మనకు డాన్స్ లో దొరుకుతుంది. అది మనం ఫిజికల్ గా ఆలోచించినట్లయితే అంటే ఏ విధమైన బెనిఫిట్స్ ఉంటాయి అని అనుకుంటే, ఇట్ ఇంప్రూవ్స్ కాన్సన్ట్రేషన్, మన ఏకాగ్రతని పెంపొందింప చేయటానికి చాలా చక్కగా ఉపయోగపడుతుంది. ఇది ఒక రకమైన ఔషధం. ఎందుకు చెప్తున్నానంటే భరతుని నాట్యశాస్త్రంలో చెప్పాడు, యతో హస్త తతో దృష్టి, యతో దృష్టి తతో మనః, యతో మనః తతో భావః, యతో భావః తతో రస నిష్పత్తయే. నేను ప్రతి సెమినార్ లో ఇటువంటి సాంస్క్రిట్ భరతుడు రాసినటువంటి శ్లోకాలని తీసుకుని దీని డాన్స్ గురించి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఎందుకు అనంటే యతో హస్త తతో దృష్టి, దీని మీనింగ్ చెప్తున్నాను. ఎటువైపు అయితే మనం హస్తాన్ని చూపిస్తున్నామో తతో దృష్టి, అటువైపు మన దృష్టి మరల్చాలి, అటువైపే కాన్సన్ట్రేట్ చేయాలి. యతో దృష్టి తతో మనః, మనం మనసును కూడా ఎటువైపు దృష్టి సారించామో అటువైపే ఆలోచించాలి. యతో మనః తతో భావః, అంటే దాని యొక్క మీనింగ్ ని మనం ఫేషియల్ ఎక్స్ప్రెషన్స్ ద్వారా భావాన్ని పలికించగలం. యతో భావః తతో రస నిష్పత్తయే, అప్పుడే రసజ్ఞులైన ప్రేక్షకులకు కానీ లేదంటే ఆ డాన్స్ చేసే డాన్సర్ కానీ ఆ రసజ్ఞత, ఆ భావ ప్రాప్తి కలుగుతుందన్నమాట. సో ఎప్పుడైతే ఇది మనకి ఆ రసజ్ఞత కలిగిందో అప్పుడు ఆ దైవాన్ని చేరుకోవటానికి ఆ ఎటర్నల్ బ్లిస్ అంటారు చూసారా, ఆ ఎటర్నల్ బ్లిస్ మనకి కలుగుతుంది. సో భరతుడు రాసినటువంటి నాట్యశాస్త్రంలో ఈ శ్లోకం చెప్పబడింది. ఇది కాన్సన్ట్రేషన్ ని ఇంప్రూవ్ చేస్తుందని ఆయన చెప్పకనే చెప్పారు. పతంజలి యోగ శాస్త్రంలో ఏవైతే యోగాసనాలు ఉన్నాయో ఆ ఆసనాలు చాలా వరకు మన డాన్స్ లో ఉన్నాయి. అయితే మనము యోగాని సపరేట్ గా చూస్తున్నాము, డాన్స్ ని సపరేట్ గా చూస్తున్నారు. కానీ డాన్స్ యోగా రెండు కంబైన్డ్ చేసి ఉన్నాయండి. ఈ విషయాన్ని చాలా తక్కువ మంది గ్రహిస్తున్నారు. అందుకే నేను ఎన్నిసార్లు చెప్పినా ఇవన్నీ చేయమని చెప్పట్లేదు. వాకింగ్, యోగా, ఏరోబిక్స్ విడివిడిగా చేయడం కంటే మీరు ఒక్కసారి కనుక ఒక 10 minutes ఆఫ్ డాన్స్ చేసి చూసినట్లయితే అది మన భారతీయ సంస్కృతికి చెందినటువంటి శాస్త్రీయ నృత్యం. ఎందుకు మరి శాస్త్రీయ నృత్యమే మనకి అంత బాగా పనిచేస్తుంది అని అంటే దాంట్లో స్పిరిచువల్ క్వాలిటీ ఉంది. జీవాత్మ పరమాత్మ మేము చేసేటటువంటి భామకలాపంలో మీకు కనిపిస్తుంది. ఆ శ్రీకృష్ణ తత్వాన్ని మేము చేస్తూ ఉన్నప్పుడు మేము ఆత్మలము, ఆ జీవాత్మ ఎవరు అంటే ఆ పరమాత్ముడే, మేము జీవాత్మలం, ఆయన పరమాత్ముడు. ఈ జీవాత్మ వెళ్ళి ఆ పరమాత్ముల్లో చేరుకోవటం అనేదే గొప్ప విషయం, అదే స్పిరిచువల్ క్వాలిటీ. సో కృష్ణుడు మనకి ఆ కళ్ళ ఎదుట ఉన్నట్టు, ఆ కృష్ణుడికి ఒక పూలదండ వేసినట్టు, ఆ కృష్ణుడిని మనసారా కోరుకున్నట్టు ఇలాంటివి మేము చేస్తున్నప్పుడు నిజంగా మమ్మల్ని మేము మరిచిపోతాం. సో ఇక్కడ మనం కాన్సన్ట్రేషన్ గురించి మాట్లాడాము, స్పిరిచువల్ క్వాలిటీ గురించి కూడా మాట్లాడాము. ఇక ఉమెన్ విషయానికి వచ్చినట్లయితే ఆ ప్యూబర్టీ దశలో ఉన్నప్పుడు ఎప్పుడైతే ఈ డాన్స్ చేయటం వల్ల హ్యాపీ హార్మోన్స్, ఎండోర్ఫిన్స్, సైంటిఫికల్ గా మాట్లాడుకుంటే సైంటిఫికల్ గా ఏమిటి ఉపయోగం డాన్స్ గురించి అని తెలుసుకుంటే ఆ ప్యూబర్టీ టైంలో ఈ కడుపు నొప్పి రావటం, అలసట రావటం, ఈ టైంలో కూడా డాన్స్ చెయ్యొచ్చు. కాకపోతే అది ఒక ఫిజికల్ ఎక్సర్సైజెస్ గా చేయొచ్చు, కానీ అది ఒక స్పిరిచువల్ క్వాలిటీ తోటి ఆ టైంలో దేవుణ్ణి అర్చించేటటువంటి అంశాలను చేయకూడదు. కేవలం ఒక శారీరకమైనటువంటి వ్యాయామంగా డాన్స్ ని ఉపయోగించవచ్చు వెన్ దోస్ పీరియడ్స్ టైంలో అలా చేయటం జరుగుతుంది. చెయ్యొచ్చు. కొంతమంది ఏం చేస్తారు, కంప్లీట్ గా అవాయిడ్ చేసేయండి అని అంటారు. వెన్ యూ ఆర్ ఏబుల్ టు డూ దట్ థింగ్ యూ కెన్ డూ దట్. సో ఇది నేను చాలా కార్యక్రమాల్లో చెప్పడం జరిగింది. చాలా మంది అడుగుతూ ఉంటారు ఆ టైంలో చేయకూడదేమోనండి అని అంటే, భగవంతుణ్ణి ధ్యానించకూడదు కానీ వ్యాయామంగా డాన్సులు మాత్రం చెయ్యొచ్చు. చేసినందువల్ల ఏమవుతుందంటే ఆ టైంలో మనకి
ఏదైతే ఫిజికల్ గా అంటే ఎయిల్మెంట్స్ లేనప్పుడు చేసినట్లయితే రెగ్యులర్ ఎక్సర్సైజ్ కి సమానంగా ఉంటుంది. దానివల్ల ఎటువంటి ఎక్స్ట్రా మనకి అలసిపోవడం కానీ ఇలాంటివి ఏవి జరగవు. చాలా మంది అడుగుతూ ఉంటారు ఈ క్వశ్చన్ ని, ఎస్పెషల్లీ డాన్సర్స్. బట్ నేను చెప్పేది ఏంటంటే ఈ టైంలో మీరు చెయ్యొచ్చు అని. సో అదర్ ఎలిమెంట్స్ ఉన్నప్పుడు చెయ్యకండి. అండ్ నెక్స్ట్ గ్రోత్ హార్మోన్స్ బాగా ఎక్కువ అవుతాయి డాన్స్ చేయటం వల్ల. ఎందుకంటే కార్డియో ఎక్సర్సైజెస్ తో పాటు రక్త ప్రసరణ వ్యవస్థ పెంపొందింప చేయటం, ప్లస్ ఏకాగ్రత రావటము, కాన్సన్ట్రేషన్ పెరగటము, మెమరీ పవర్ కూడా పెరుగుతుంది. ఎందుకంటే మేము ముద్రలు వేస్తాం, పతాక, త్రిపతాక, అర్ధపతాక, కర్తరిముఖ, ఇవన్నీ ముద్రలు వేసినప్పుడు ఈ వేళ్ల పైన మనము ఎలా వంచితే అది మయూరమైంది, అది అర్ధచంద్రమైంది, ఇవన్నీ మేము గుర్తుపెట్టుకుంటాం. అటు భాష, ఇటు ముద్రలు, అటు రిథం, ఇటు సాహిత్యం, ఇటు సంగీతం, అటు వాద్యం, ఇలా రకరకాలైనటువంటి అన్నిటినీ, ఆ కళలన్నిటినీ ఒకచోట చేర్చి ఈ డాన్స్ లో చేయటం వల్ల మా ఏకాగ్రతతో పాటు మెమరీ పవర్ కూడా పెరుగుతుంది అనమాట. సో ఈ బెనిఫిట్స్ తో పాటుగా ఆస్టియోపోరోసిస్ అంటే ఎముకలు గుల్లబారిపోవటం. ఈ ఎముకలు గుల్లబారిపోవడం ఎందుకు అవుతుంది అంటే కాల్షియం లోపం వల్ల అవుతుంది. ఎందుకు కాల్షియం లోపం అవుతూ ఉంటుంది? ఆఫ్టర్ 40 years కాల్షియం బాడీలో తగ్గిపోతూ ఉంటుంది. బట్ చిన్నతనం నుంచి డాన్స్ నేర్చుకుంటూ ఉండడం వల్ల ఆ ఎముకలు బలోపేతం అవుతాయి, ఆ కండరాలన్నీ శక్తివంతం అవుతాయి. సో ఈ రకంగా మనకి ఫిజికల్ బెనిఫిట్స్ లేడీస్ కి దొరుకుతుంది. అండ్ అట్ ద సేమ్ టైం డెలివరీ టైంలో కూడా కొన్ని ఆసనాలు వేస్తే ఈజీ డెలివరీ అవుతుంది అని చెప్తుంటారు మన యోగ శాస్త్రంలో. అలాగే కొన్ని డాన్స్ పర్టికులర్ మూమెంట్స్ చేసినందువల్ల ఈజీగా డెలివరీ అయ్యే ఛాన్స్ కూడా ఉంది. అండ్ అట్ ద సేమ్ టైం పోస్ట్ ఆపరేటివ్ ట్రౌమాస్, వీటన్నిటి నుంచి కూడా మనము రికూప్ అవ్వడానికి ఈ డాన్స్ చాలా బాగా ఉపయోగపడుతుంది. జనరల్ గా నార్మల్ పీపుల్ కి సర్జరీ జరిగిందనుకోండి, వాళ్ళు రికూప్ అవ్వడానికి చాలా రోజులు పడుతుంది. వెన్ కంపేర్ టు డాన్సర్స్ చాలా తొందరగా రికూప్ అవుతారు. వాళ్ళకు ఉండేటటువంటి విల్ పవర్ కానీ, వాళ్ళకు ఉండేటటువంటి ఆ లంగ్స్ కెపాసిటీ కానీ, వాళ్ళకు ఉండే బ్లడ్ సర్క్యులేషన్ కానీ, అండ్ బోన్స్ డెన్సిటీ స్ట్రాంగ్ గా ఉండడము, మజిల్ పవరు, సో వీటన్నిటి వలన కూడా డాన్సర్స్ చాలా తొందరగా రికూప్ అవుతారు. చాలా యాక్సిడెంట్స్ నుంచి కానీ, చాలా ట్రౌమా నుంచి, సోషల్ ఇష్యూస్ నుంచి. అండ్ ఆల్సో ఇట్ గివ్స్ గుడ్ ఎక్సలెంట్ కమ్యూనికేషన్ కి ఒక మంచి ఎక్సలెంట్ వెపన్ డాన్స్ నేర్చుకోవటం. మనం 10 మంది గ్రూప్ గా చేసినప్పుడు బోల్డ్ అని విషయాలు షేర్ చేసుకుంటాం. ఈ డిప్రెషన్, యాంగ్జైటీ, డిమెన్షియా, సో ఇవన్నీ కూడా సైంటిఫిక్ గా ప్రూవ్ అయ్యాయండి. డాన్స్ ఈజ్ అన్ ఆల్టర్నేటివ్ థెరపీ. ఆ థెరపీ చేసినందువల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. సో ఆల్మోస్ట్ 60% ఆఫ్ ద బెనిఫిట్స్ కూడా మనము ప్రాక్టికల్ గా ప్రూవ్ చేశాము. సో నర్వస్ సిస్టమ్ ని ఇన్స్టిగేట్ చేయటం ఒకటి ఈ యొక్క డాన్స్ యొక్క గొప్పతనం. ఇప్పుడు శిరోభేదాలు ఉన్నాయి మాకు. శిరోభేదం ఇలా ఇలా తిరుగుతుంది. దీనివల్ల ఏమవుతుందంటే ఈ వెన్నెముక ప్లస్ ఈ స్పాండిలోసిస్ ఏదైతే డిసీజ్ ఉందో అది తగ్గిపోతుంది. సో మీరు ఇవన్నీ చేసి చూడండి. జనరల్ గా డాన్స్ అనేది చాలా తక్కువ మంది, డాన్స్ అంటే ఓన్లీ మన సంస్కృతి సాంప్రదాయాలకు సంబంధించిందే, మన దేవుడికి ముందర చేస్తారు, గుళ్ళల్లో చేస్తారు, దేవదాసులు చేస్తారు, ఇలా అనుకుంటారు. కానీ మనకి హెల్త్ బెనిఫిట్స్ ఉన్నాయన్న సంగతి చాలా కొద్ది మందికి మాత్రమే తెలుసు. నేను ప్రత్యేకంగా నేను నా పైన చేసుకొని నేను దాన్ని ఓవర్కమ్ చేశాను ఆ డిసీజ్ నుంచి. సో స్పాండిలోసిస్ నేను ప్రెగ్నెన్సీ ఉన్న టైంలో చేయడం జరిగింది. అలా చేయటం వలన నేను ఈ స్పాండిలోసిస్ రావడం వల్ల డాన్స్ చేయొద్దన్నారు. ఎందుకు డాన్స్ చేయకపోవడం వల్ల వచ్చిందా, చేయడం వల్ల వచ్చిందా అని నెక్ ఎక్సర్సైజ్ ఇలా చేయటం మొదలు పెట్టాను. వెన్ ఐఎమ్ డూయింగ్ దిస్, ఇట్స్ అ కైండ్ ఆఫ్ ఎక్సర్సైజ్. ఇప్పుడు మెడ అంతా తిప్పుతూ ఉన్నప్పుడు చక్కగా నా స్పాండిలోసిస్ మొత్తం పోయింది. మళ్ళీ ఎప్పుడు రాలేదు, ఇప్పటి వరకు మళ్ళీ స్పాండిలోసిస్ రాలేదు అప్పుడు చేసినటువంటి ఆ ఎక్సర్సైజ్ వల్ల. సో ఈ రకంగా కళ్ళు ఇలా తిప్పుతూ ఉంటాము, అప్పుడు నర్వస్ సిస్టమ్ ఇన్స్టిగేట్ అవుతూ ఉంటుంది. దానివల్ల మెమరీ అండ్ కాన్సన్ట్రేషన్
డెవలప్ అవుతుంది. ఇలా రౌండ్ గా తిప్పి ఇవన్నీ యోగాసనాస్ లో ఉన్నాయి చూడండి. మీరు ప్రతి చోట ప్రతిదీ చేస్తూనే ఉన్నారు. ఇప్పుడు ఇలా పెట్టి ఇలా యోగాసనాలో ఇలా చేస్తారు, ఇలా నమస్కారం, మేము ఇలాగ నమస్కారం చేస్తాం. ఆల్మోస్ట్ ఇట్ రిసెంబుల్స్. సో యోగ శాస్త్రంలో ఏదైతే పతంజలి చెప్పారో అవన్నీ డాన్స్ లో ఉంటాయి. బట్ దీనికి దానికి ఏంటి డిఫరెన్స్? ఇది చేస్తే సరిపోతుందా, అది చేస్తే సరిపోతుందా అంటే అందరూ డాన్స్ చేయలేరు అంటే వాళ్ళకి ఉత్సాహం ఉండకపోవచ్చు. ఏముందిలే డాన్స్ అని, దాంట్లో ఉండే బెనిఫిట్స్ తెలియకపోవచ్చు. యోగా అనేది చాలా వరల్డ్ వైడ్ గా చాలా బాగా దాంట్లో ఉండే బెనిఫిట్స్ ని చాలా సంవత్సరాలుగా మన యోగులు, ఇలాంటి మాతలు, పెద్దవాళ్ళు, యోగ శాస్త్రం చదివిన వాళ్ళు తీసుకెళ్తూ ఉన్నారు. కానీ డాన్స్ ని ఈ హెల్త్ ఎయిల్మెంట్ కోసం తీసుకెళ్లడం అనేది చాలా తక్కువ మంది జరిగింది. ఒకవేళ వాళ్ళు స్టార్ట్ చేసినా కూడా అది మిడిల్ లోనే ఆపేస్తారు. ఎందుకంటే ఫండ్స్ ప్రాబ్లం అయి ఉండొచ్చు, ఎక్స్పెరిమెంట్స్ ప్రాబ్లం అయి ఉండొచ్చు. అండ్ ఇంకో విషయం ఏంటంటే నేను స్పెషల్ గా అంటే నా యొక్క ఎక్స్పీరియన్స్ లో నేను చెప్తున్న విషయం ఏంటంటే ఒక మానసిక వికలాంగురాలు ఇద్దరు ట్విన్స్ నా దగ్గరికి వచ్చి వాళ్ళు డాన్స్ నేర్చుకుంటాము అంటే వాళ్ళ మదర్ తీసుకొచ్చారు. మా పిల్లలు కాన్సన్ట్రేట్ చేయలేకపోతున్నారండి, మెమరీ పవర్ చాలా తక్కువ ఉంది, డాన్స్ నేర్చుకుంటే ఏమైనా పెరుగుతుందని నేను ఆ పుస్తకంలో ఈ పుస్తకంలో టీవీలో చూసి వచ్చాను. సో వాళ్ళకి నేను 6 months నేర్పటం వల్ల వాళ్ళల్లో చాలా చైతన్యం వచ్చేసింది. వాళ్ళు చక్కగా చదవగలుగుతున్నారు. ఇప్పుడు చక్కగా మెమరీ పవర్ ఇంక్రీజ్ చేసుకున్నారు. ఐ వాజ్ సో హ్యాపీ. ఇట్స్ ఎ వండర్ఫుల్ ఎక్స్పీరియన్స్ ఇన్ మై లైఫ్. సో అండ్ అట్ ద సేమ్ టైం క్యాలరీస్ బర్న్ చేయడానికి జిమ్కి వెళ్తాము, తర్వాత యోగాలో రకరకాల ఎక్సర్సైజెస్ చేస్తాము, ఆహార నియమాలు పాటిస్తాము. బట్ వీటన్నిటికంటే మించింది డాన్స్ చేసి చూడండి, డెఫినెట్ గా మీరు తొందరగా తగ్గిపోతారు. మీ బాడీ సూపర్ స్ట్రక్చర్ కూడా చక్కగా ఫెమినైన్ స్ట్రక్చర్ చాలా బాగా వస్తుంది. ఒక డాన్సర్ ని మీరు చూడండి, మంచి శిల్పం లాంటి అవయవ సౌష్టం, అంగ సౌష్టం ఉంటుంది. సో ఇవన్నీ కూడా ఫిజికల్ బెనిఫిట్స్. ఈ యాంగ్జైటీ, డిప్రెషన్, డిమెన్షియా ఇవన్నీ కూడా మెంటల్ బెనిఫిట్. మెంటల్ గా మనం వాటిని తగ్గించుకోవటానికి ఈ డాన్స్ ని ఒక వెపన్ గా కూడా ఉపయోగించగలం. అండ్ అట్ ద సేమ్ టైం స్పిరిచువల్ క్వాలిటీ. సో ఈ స్పిరిచువల్ క్వాలిటీ గురించి ఇప్పుడే జీవాత్మ పరమాత్మలో ఐక్యం అని చెప్పాం కదా. కాబట్టి ఇవన్నీ భారతీయ సంస్కృతిలో డాన్స్ అనేది ఒక సమాహార కళే కాదు, ఒక ఆరోగ్యానికి కూడా మనల్ని పెంపొందింప చేసుకోవటానికి చాలా చక్కగా పనిచేస్తుందని చెప్పకనే చెప్తున్నాయి. అయితే వీటిని పాటించడం అనేది అనివార్యం. ఎవరైతే డాన్సెస్ పాటిస్తున్నారో డాన్స్ నుంచి మళ్ళీ నేర్చుకుంటున్నటువంటి శిష్యులే. కానీ దీనికి నేను చాలా ప్రయోగాలు చేశాను. ఒకటి ఏంటంటే యోగిక్ డాన్స్ అని కూడా ఒకటి ఇంట్రడ్యూస్ చేశాను. ఈ యోగిక్ డాన్స్ లో ఏంటంటే యోగాసనాలన్నీ కూడా డాన్స్ రూపంలో, అంటే డాన్స్ ముద్రలు వేసుకుంటూ ఈ యోగాసనాలని 1 by 1 ఇన్ బిట్వీన్ డాన్స్ ని ఇన్కార్పొరేట్ చేసుకుంటూ చేయడం జరిగింది. సో ఇది ఒక 10 minutes. సో ఇవి చేయటం వలన ఏమవుతుందంటే మన ఇప్పుడు నేను చెప్పిన ఈ బెనిఫిట్స్, ఫిజికల్ బెనిఫిట్స్, అలాగే మెంటల్ బెనిఫిట్స్, ఇవన్నీ కూడా ఇంప్రూవ్ చేసుకోవటానికి ఒక ప్రయోగం లాగా చేశాను. ఐ వాజ్ సక్సెస్ఫుల్. సో ఇది రెగ్యులర్ గా చేస్తున్నటువంటి ప్రక్రియ. అండ్ యోగా విషయానికి వస్తే యోగాకి చాలా దగ్గర సంబంధం ఉంది. ఏంటంటే యోగా విషయానికి వస్తే ఏమవుతుంది అంటే యోగా చేసి డాన్స్ చేసి చూడండి, మీకు చాలా వండర్ఫుల్ గా బాడీ స్వింగ్ లాగా తిరుగుతుంది. సో ఈ రకంగా లేడీస్ కి చాలా బెనిఫిట్స్ ఉన్నాయి ఈ డాన్స్ చేయటం వల్ల. అయితే చాలా మంది ఏంటంటే మాకు రాదండి, పెద్ద అయిన తర్వాత బాడీ ఫ్లెక్సిబిలిటీ పోతుంది అంటే దెన్ యూ డూ యోగా అండ్ దెన్ కమ్ టు డాన్స్. సో యోగాలో బెనిఫిట్స్ తీసుకొని డాన్స్ లోకి వస్తే వండర్ఫుల్ బెనిఫిట్స్, టాప్ మోస్ట్కి వెళ్ళిపోతారు. సో నో డౌట్ ఎట్ ఆల్. సో ఇప్పుడు నేను చేస్తున్నాను, ఎవ్రీడే 1 hour యోగా చేస్తాను. 1 hour యోగా చేసి ఆ తర్వాత డాన్స్ చేస్తాను. నా పిల్లలకి డాన్స్ క్లాసెస్ అవి తీసుకుంటూ ఉంటాను. సో అపార్ట్ ఫ్రమ్ దిస్ మనకి ఫిజికల్ బెనిఫిట్స్ చూసాము, మెంటల్ బెనిఫిట్స్ చూసాము, స్పిరిచువల్ క్వాలిటీస్ ఆఫ్ డాన్స్ చూసాము. సో వాట్ నాట్, ఇంకెందుకు ఆలస్యము, ఎవరైనా కూడా ఈ డాన్స్ చేసి మంచి ఉమెన్ అందరూ చాలా స్ట్రాంగ్ గా, ఫిజికల్ గా, మెంటల్ గా స్ట్రాంగ్ గా ఉండాలని కోరుకుంటున్నాను. యాజ్ ఎ డాన్సర్ గా, యాజ్ ఎ డాన్స్ గురువుగా అందరికీ కూడా అభినందనలు తెలియజేస్తున్నాను. సో ఎనీథింగ్ ఎల్స్ యూ వాంట్ టు నో ఫ్రమ్ మీ, ప్లీజ్ లెట్ మీ నో.
మ్యామ్ వండర్‌ఫుల్ సెషన్ మ్యామ్. అసలు డాన్స్ ఎలా లేడీస్‌కి హెల్ప్ అవుతుంది. లేడీస్ అనే కాకుండా ప్రతి ఒక్కళ్ళు కూడా ఎలా హెల్ప్ అవుతుందనేది చాలా చక్కగా చెప్పారు. సో వండర్‌ఫుల్. అండ్ మీరన్నట్టుగా చాలా మంది యోగా చేస్తూ ఉంటారు. కానీ డాన్స్ అనగానే ఈ ఏజ్‌లో మనకు డాన్స్ ఎందుకు అన్నట్టుగా ఈ ఏజ్‌లో యోగా చేస్తే బావుంటుంది అనుకుంటారు. కానీ డాన్స్ ఎందుకు అని పక్కన పెడుతుంటారు. బట్ subject, madam. Actually, there are so many dance forms, like Indian dance forms as well as foreign dance forms. Are number of dance, Zumba, hip hop, all those things. But one thing I want to tell you about our culture, our dance, is the spiritual quality. Yeah. That leads to the right path. It enlightens our mind and soul. Yeah. So this is the thing I want to tell you, because I'm doing the research on dance therapy of Kuchipudi and Bharatanatyam, because I'm a Kuchipudi Bharatanatyam dancer. I did my PhD in that. So I want to continue with this, as well as I want to incorporate the yoga in between. Why yoga is useful for dance. These two are intertwined. So meditation is also, dance is nothing but yoga and meditation. Yes. So I can prove myself. Yes. I can tell to the people that you can do yoga, meditation if you want, or otherwise you do dance. All the benefits you will get it in dance. Yeah. I want to tell you to everybody in this webinar. Yes. Thank you so much by giving this opportunity to me, and I was so happy that whatever I know about the dance therapy and what are all the benefits of spiritual quality, mental and abilities, and all physical, all these things I can be able to tell within 20 minutes. It's a very difficult thing to explain all these things, but I'm very happy to connect with you people. Very good webinar, and thank you so much. థ్యాంక్ యూ సో మచ్ సురభి గారు. యాక్చువల్లీ చాలా బ్యూటిఫుల్ గా చెప్పారండి. మీరు చక్కగా హస్తం పెడుతూ, అంటే అటు సైడే మన భావం కూడా వెళ్ళాలి. అవన్నీ ఎలా మనం అంటే ఓన్లీ నాట్ జస్ట్ ఫిజికల్ బాడీని మూవ్ చేయడమే కాకుండా అక్కడ మన మనసును కూడా తీసుకెళ్ళి ఎలా మైమైక్యం చేయాలి, స్పిరిచువాలిటీతో కూడా యాడ్ చేస్తే చాలా బ్యూటిఫుల్ గా చెప్పారు మ్యామ్. అండ్ అలాగే లేడీస్ కి ఆ ప్యూబర్టీ టైంలో, మెన్స్ట్రుయేషన్ టైంలో అండ్ డిఫరెంట్ ఆఫ్టర్ డెలివరీ ఎలా డాన్స్ హెల్ప్ అవుతుంది అనేది చాలా చక్కగా చెప్పారు. ఎందుకంటే ఆ డాన్స్ చేస్తున్నప్పుడు కంప్లీట్ గా లీనం అయిపోతూ అదే ఒక మెడిటేషన్ లాగా అయిపోతుంది అసలు. సో బ్యూటిఫుల్ గా చాలా అద్భుతంగా చెప్పారు మ్యామ్. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ వండర్ఫుల్ విజ్డమ్, అండ్ థ్యాంక్ యూ ఫర్ బీయింగ్ విత్ us today here.